자리 좀 가서 찾으세요. 사람 뒤에도 차가 많이 왔네. 저 아래 밑에 쪽에도 차 치고 있어. 양이 적으니까는 양이 적어서 많은 양은 한 시간 정도 걸린단 말이야. 좀 느리고 막 그러니까 삶은 거 아니야? 어? 삶은 옥수 아니야? 그런 식으로 구워 내가 센거 같은데? 센 거는 모르겠어. 그건 내가 모르네. 쌤은 놓은 건지 안 가만히. Make it big. What I saw. What a shitty ass thing.